డీజిల్ ఇంజిన్ లో పవర్ ఎలా ప్రొడ్యూస్ అవుతుంది? 4 స్ట్రోక్ డీజిల్ ఇంజిన్ లో 4 స్ట్రోక్స్ ఉంటాయి. ఫస్ట్ సక్షన్ స్ట్రోక్ లో పిస్టన్ టీడీసీ నుండి బీడీసీకి మూవ్ అవుతుంది. ఇన్లెట్ వాల్వ్ ఓపెన్ అయ్యి ఓన్లీ ఎయిర్ మాత్రమే సిలిండర్ లోకి వస్తుంది. సెకండ్ కంప్రెషన్ స్ట్రోక్, పిస్టన్ బీడీసీ నుండి టీడీసీకి మూవ్ అవుతుంది. బోత్ ఇన్లెట్ వాల్వ్ అండ్ అవుట్లెట్ వాల్వ్ రెండు క్లోజ్ అయిపోతాయి. ఈ కంప్రెషన్ స్ట్రోక్ లో ఎయిర్ యొక్క ప్రెషర్, టెంపరేచర్ అనేది రైజ్ అవుతాయి, ఎందుకంటే కంప్రెస్ చేస్తుంది కాబట్టి. ఈ ఎండ్ ఆఫ్ ది స్ట్రోక్ లో ఫ్యూయల్ ఇంజెక్టర్ అనేది ఫ్యూయల్ ని ఒక వేపర్ లా చిమ్ముతుంది అనమాట, స్ప్రే చేస్తుంది ఫ్యూయల్ ని. ఇలా స్ప్రే చేయగానే ఫ్యూయల్ అనేది బర్న్ అవుతుంది హాట్ ఎయిర్ వల్ల. థర్డ్ పవర్ స్ట్రోక్, ఈ కంబషన్ జరిగిన తర్వాత బోత్ ఇన్లెట్ వాల్, అవుట్లెట్ వాల్ రెండు క్లోజ్ లో ఉంటాయి. ఎగ్జాస్ట్ గ్యాస్ అనేవి ప్రొడ్యూస్ అవుతాయి. దీని వల్ల పిస్టన్ ని టీడీసీ నుండి బీడీసీకి మూవ్ చేస్తుంది. ఫోర్త్ ఎగ్జాస్ట్ స్ట్రోక్, ఇందులో ఎగ్జాస్ట్ వాల్వ్ ఓపెన్ అవుతుంది. పిస్టన్ ఏమో బీడీసీ నుండి టీడీసీకి మూవ్ అయ్యి ఈ ఎగ్జాస్ట్ వాల్వ్ ద్వారా ఈ గ్యాసెస్ అనేవి బయటికి వెళ్ళిపోతాయి. కంటెంట్ నచ్చితే ఫాలో చేయండి ఫ్రెండ్స్.